소주의 중국 수출이 날개를 펴고 있습니다. 중국의 주류 시장은 2014년 608억 리터 규모로 세계 1위를 차지하고 있습니다. 중국의 주류 시장은 알코올 도수 50도가 넘는 백주와 3에서 5도 맥주로 양분화되어 있는데 알코올 도수 20% 전후인 소주가 틈새 시장을 파고들고 있습니다. 전체 소주 수출에서 중국이 차지하는 비중은 2012년 5.5%에서 2014년 9.6%로 증가했습니다. 게다가 한중 FTA 체결로 소주에 부과되던 관세가 철폐될 것이란 예측도 나오고 있습니다. 다만 국내 주류 업체들은 중국 내 판매 유통 방식을 대리점 체제로 택하고 있어 이윤 창출이 제한적이며 대리점을 통제하는 게 어렵다는 평가를 받고 있습니다. 코트라 주요울 시안무역관은 공동수출 방식을 통해 다양한 판매망을 확보해 나가야 한다고 분석했습니다. KSG 뉴스 김동민입니다.